হ্যাঁ? দা আছে নি ইনো? লাগে না দার লাখান? দিরাইর খাসি নি? দিরাইর খাসি কিতা বড় থাকে না কিতা? দিরাই বানান করি কউক্কা চাই, কিলা দিরাই? হ্রস্ব ই দি কিতা? হ্রস্ব ই দি গয়কারে গাই? তে? দিরাই। ও, কিলা বিকের, মানে, দিরাইর গাই না, কিতা বা গাই নি না খাসি? ও, দিরাইর খাসি কিলা বিকের? খুব ভালা বিকের নি? তা কতখান বেচইন ডেইলি? ডেইলি নি? ইতা কিতা গাছ কাটইন নি না ধান কাটইন? তো অখন নেড়া পাইতো কই, আর গাছ পাইতো কই, 70? অখন ইয়া করে রাখি দে। ও আচ্ছা। আমি আর কই গাছ কাটার লাগি না কিতা মাইছে নেই নাকি? কুনা তৈরা? বাড়ি ঘরে নি আনি। খাসি কুন কুন ব্র্যান্ডর খাসি আছে? আরএফএলর আছে নি? আরএফএল। আরএফএল না, ইটা কিতা কয় ইটারে? দিরাই নি? দিরাই আরএফএল নাই নি? আরএফএল না, দিরাই আর নোয়াখালী। নোয়াখালী। আর রশি একসিন কিতা আরএফএলর নি? এসআরর না কিতা? তো ইতা মিলাও কিলা অত দূর দূরান্ত থাকি? হ্যাঁ? পার্টি আছে। পার্টি আছে নি? এ তো আরামে ব্যবসা কররায়। ইতা, ইখান কত দাম অখান? ইটার দাম আপনার আর 50 টেকা। ইখান লাগে দার লাখান বা না আড়ির লাখান, ওই যে গাছ ছিড়া আড়ির লাখান। দাম অত সস্তা কেনে দে? ইটা কিতা? একত মুঠ বানলে, একত মুঠ ধান কাটলে তো অইযিবো না কিতা? বেশি করি কও। এক কাঞ্চি, এক কাঞ্চি, এক কিয়ার কাটা জানিবা? এক কিয়ার নি? এক কিয়ার কাটলে এক কিয়ার কাটলে। তো এক কিয়ার কাটিয়া যদি এক কাঞ্চি শেষ অই যায়, তে আর মাইনষে নিয়া কিতা? বালা থাকি যায়। হাছা নি? বড় বড় আলু লাগে না। হাছা নি? তো এক কিয়ার মাইনষে ধান কাটে 20 কিয়ার, 25 কিয়ার, এক কিয়ার। তো একদিনে এক কিয়ার টেকা খাইলে বুতো অইতো নি? না, বুতো অইতো না। বুতো অইতো না নি? ও, আমার কাছে বুতো অয় না, ও কথা কওতে। বুতো অইতো না। অইতো না। আর ইখান কত, ইখান? দুইটা 70। দুইটা 70 নি? আচ্ছা, খাসি কতদিন থাকি ব্যবসা কররা আপনে? কয় বছর অইবো? হিসাব করো চাই। 8-9 মাস অইবো নি? 8-9 মাস? না কিতা? 12-13 বছর। তে অখন চলে নি আগর লাখান খাসি না কম চলে? কেনে অখন ধান কাটইন না নি খাসি দিয়া? ধান কাটো, অখন ধান বারোই কাটের মেশিনে। ও, তে তো খাসির ব্যবসা ছাড়িতা, মেশিনর ব্যবসা লাগাইতা বা। না, মেশিন অইবো তো টেকা পাইবো। খাসির কোম্পানি দিয়া কইতা বুলে অখন মেশিন দেও আমারে। হ্যাঁ? আমরা যোগাযোগ করলে পাওয়া যাইবো। অয়, অয়। অনো বুতা দেখি খাসি কাটের না। বুতা নাই, আমি অখান দি কাটি। গুড়ি দি কাটরায় নি? দার দি কাটিও। না, মোবাইল ছাড়ি দিলে তোমার নাম। যাই হোক, আসলে খাসি না, নেই তো, কই দাও। হ্যাঁ? ও, যেটা কিন্তু এখন করতে। কুনা আইতো? না জানি। না, তুমি না কইলে না দেবো তোমার ফটো। চাচির গেছে সালাম উলাম দিতায় নি? তোমার ফটো পাশে কিলা দেখায় নি? ওবা যাও তো একবার। চাচির গেছে সালাম উলাম দিতায় নি, চাচির গেছে? চাচিরে সালাম দিয়াইছো নি? অখন দিলে এটা দিলাইতা পারবায়। হাছা নি। হ্যাঁ। ও আইছইন আরক মুরব্বি, কুনটা জিকাইতায়, জিকাও। খাসি কিলা বিকি কাম হইছে, আমি রাসি, দর্শন খাসি। তোমার কইছে। আল্লাহ বালা বিকেন নি? মানুষ বালা নি, মানুষ বালা নি? মানুষ বালা নি? ফুরা বালা নি? ও আরক মুরব্বি আইছইন। ও লাগাও। ও কিতা আপনে বুতা বুলে খাসি লাইছইন আপনারে? বুতা খাসি লাইছলা নি? কুছু আইও, কুছু আইও। ই কিতা রে, অত খাতিরর মানুষ নি? হউর বাড়ির নি, হউর বাড়ির? তে? বউরা, কান্দাত আইয়া বউরা। ও সুরাম ভাই, ও বন্ধু কতদিন কারণ কত বন্ধু মানুষ নাই তোমার। ইখান কইছি, ইখান আইতো টেপো। ইখান আইতো টেপো। কতদিনর পুরানা বন্ধু? ও, হ্যাঁ, মাততে। ও, কিতা খাসি ব্যবসায়ী না অন্য ব্যবসায়ী? এমনে পার্টির মানুষ। ও, মানে ও, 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 তাই খাইরা, তুমি লগে থাকি নাকি? ও, দুইও উড়াই মিলছইন তো। ওই সময় থাকি, ইল্লা থাকি থাকি খাই যায়। হ্যাঁ? যাই হোক, আমরা আপনারারে একটু মজার মাধ্যমে ঐতিহ্যবাহী খাসি দেখাইলাম। খাসির বাজার এখন কমি যার, আগর লাখান খাসি উসি এখন পাওয়া যায় না। আগে কি উলি থাকতো ইলা সময়, খাসি আগন মাস আইলে তো আর উপায়ও নাই, না কিতা রে? খেসিয়া বেচতা, আর এখন কুনু সুরত, কুনু সুরত চলের। ডেইলি কখান বিকে? 40-50 বেচে তো 5-6 হাজার বেচিলাও ডেইলি। হ্যাঁ? 50 টেকা নু কুন গুটা? ও তো খাসি নিবার লাগি ভিড় ধরিলিছে মানষে। ধান খেত আছে নি বা? কেউ নাই, কেউ নাই, দিন কিতা? অয়, চাচা খুব মজার মানুষ, হকলে বেরিয়া দেখরা সেরা। ও দেউকা চলের। ইয়া, ইতা নিয়া লাভ নাই, এক কিয়ার কাটলে বুলে বুতো অই যিবো। ইয়া মালিক, ইখান অত অত বারিক কিতা বা? ইখান বারিক কেনে বা? দাম কম। কম কত? কত আছে ইখান? ও কাস্টমার আইছইন কইয়া দেও, বালাইল্লা কইও। কাস্টমার সেরা দেখো, সেরা দিকে দাম কই দেন আনি। কইলাও। ওইখান কত? এটা আপনার 35 টাকা, এটা হইলো 50 টাকা। ইখান 20 টাকা অয় না নি? আর লগে কিতা রসা ফিরি না কিতা? এই গরু আনদিয়া দিবা লাগে। রসা কত করি? 50 টাকা নি? না নিবা নে, তাইন মনে কয় ধান পাকছে না, ধান পাকি গেছে নি? ভাই, পাকবো তো একটু সময় লাগবো, সময় দিতে হইব। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে আসলে মূলত খাসির বাজার আমরা দেখাচ্ছি। আপনারা প্রবাস থেকে অনেকেই অনেক জিনিস দেখতে চান, গ্রামের ঐতিহ্যবাহী চিত্রগুলো দেখার জন্য কিন্তু আপনারা অধীর আগ্রহে থাকেন। আর সেই চিন্তা ভাবনা থেকে আমরা আসলে খুঁটিকাটি বিষয় নিয়েও কিন্তু আপনাদের কাছে উপস্থাপন করি এই ভিডিওগুলো, যেখানে আমরা বলে থাকি যে সব ধরনের ভিডিও দিয়ে থাকি। তো আমরা আজকে খাসির বিষয়ের উপরে একটি ভিডিও দিলাম, অনেক মজা করেছি, আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু সার্থকতা। এখানে আসাদ ফার্মেসি, আসাদ মেডিকেল স্টোর, এখানে সবসময় ভিড় থাকে মানুষের, আমরা দেখি। অনেক ভালো ভালো উন্নত মানের দেশি বিদেশি ওষুধ পাইকারি এবং খুচরা মূল্যে পাওয়া যায় টুকের বাজারে। তো আমরা আশা করব আপনারা টুকের বাজারে আসলে আসাদ মেডিকেল স্টোর থেকে ওষুধ নিয়ে যেতে পারবেন। যে কোনো বিষয় এখানে সাইনবোর্ডের নাম্বার আছে, সেই নাম্বারে যোগাযোগ করতে পারেন। সবসময় কিন্তু তাদের ব্যবসা আমরা দেখি, সবসময় তাদের ভিড় থাকে আসাদ মেডিকেল স্টোর, টুকের বাজার। আপনারা যারা ওষুধ নিতে চান, আসাদ মেডিকেল স্টোর থেকে ভালো ওষুধ নিতে পারবেন। আমরা সবসময় এখান থেকে নেই, আপনারাও নিতে পারেন। তো ধন্যবাদ আপনাদের সকলকে। ও, আপনার কলা কিতা পচি যার না কিতা? হ্যাঁ? তো কলা, অত কলা আনলা এখানে, ইতা মাগনা পাইছলায় নি কুনু কারণে না কিতা? অন্তা জিগা আছে, মাগনা কলা না অইলে মাইনষে অতা নিয়া পচায় নি কলা। দাম কমছে অনেক। চাইছে নি জাগা দিরা বাড়িত, আমি তো চিন্তা করি, আর এই যে অত কলা পচাইরায়। আজকে জাগা দিতা না নি? মাটির বাসন ইতা কার? বিয়া কখন করছো বেটা তুমি? সৌদি আরব পাঠাইছিলাম নি? বাদে মা করছইন না নি ও বিয়া? ও হো, এলাই সৌদি আরব তাই মাতাইছে কইরা আগরবার। হ্যাঁ? আগরবার সৌদি আরব তাই মাতাইছে নি? আল্লাহর অবশ্য না। দাঁত নাই, ওখানে আবার বিয়া করতে হয়। মানে বাতিজা বিদেশ নি? বাতিজা, মানে বাতিজার বউরে জিগাইছইন, চাচারে জিগাইবার লাগি। আচ্ছা, আচ্ছা, তো শরম পাইছো? ভিডিও দেখিয়াও খুব শরম পাইছো? ও দেখো, ওইরা। না, আমার শরম দিও না, শরম পাইলিছেন। তুমি জিগাও না তে কিতা? ইতা হকলে দেখবা, খুব সুন্দর করি। না, না, দাঁত পড়ি গেছে ভাই, শরম, শরম, তে শরম লাগে, শরম লাগে। শরম দিও না। ইয়া, আমার আইসো না, দাঁত বার অই যায়, দাঁত। ও আচ্ছা, তুমারে দেখবার লাগি ভিড় ধরিলিছেন, দেখরায় নি? ও দেখো, কাস্টমার আর কাস্টমার। তুমি নেটো কুনতা কইতায় নি? ওটা বেটা তো ওই 1 বছরের মেয়াদ আছে নি? 1 বছর মানে 6 মাস গেছে কি? দোকান কিতা 1 বছরের মেয়াদ রইছে নি আর? আর 6 মাস রইছে, আর 6 মাস গেছে কি? হাজানি। এ দোকান আছে। না, ইখান গেলে কি ওখান আছে, অফিসে আর ওখান আছে দোকান আনি। হ্যাঁ। শেষ নি? মেয়াদ শেষ নি? তে যারা যারা টকসো কইলা, বলে, "বাবা, আর পাইতায় না, আমারে মাফ করি দেও।" ঠকছো উকছো নি? আমারে ঠকছো। ও, ইখান ঠিক আছে, ইখানে। তুমারে ঠকছো, কিন্তু তুমি ঠকতা পারছো না। তুমারে ঠকিয়া ইনু বানাইছইন কলার বাগানো। এর যে কিতা কলার আড়ত। কত টাকার ঋণ? আচ্ছা, ঋণ বানাইলিছইন। হ্যাঁ? মুল্লারে, কিতা রে বউ? ঠকিলা নি না কইতা পারো না রে? অয়। কলার আড়তো বউত টেকা পাইতো, তো কলা বচিয়া যার। গরুর দোকানও বেটা। কোন গরুর? মানে, ইতা বেচিলিছো নি বুলাবুলি? শেষ নি বেচিয়া? খাম রে বাবা, তুমি খামলা রে বাবা, পুরানা। তুমার নাই নি? আচ্ছা, আচ্ছা। তো যাই হোক, আমরা আসলে টুকের বাজারে অনেক মজার মজার ব্যবসায়ী অকল পাওয়া যায়, বয়স্ক মানুষ, আমরা অনেক মজা করি। কলা ডিম ব্যবসায়ী আমরার চাচা, খুব মজা করি আমরা সব সময়। আর কিছু কিছু মানুষ আছে ফাঁকে ফাঁকে ঠকিয়া যাইন কিতা নি। ইগু একবারে বাস্তব কথা। না কিতা রে? আর না, তাইন ঠকার সুযোগ নাই। তাইন ঠকতা পারইন না। আর তাইন ঠকতা পারইন না, আড়ত বাকি আল্লাহ আর দিলা। ও, তাইন ঠকইন আড়তরে। আচ্ছা, আড়তরে ঠকিয়া তাইন গরিব বাঁচাইলা কদে। কিতা? কিতা রে, তুমিও বিয়াতি নি? শরীর ভালা আছে নি? ও বেটার পার্টনার নি তুমি? ও গাঁও দেশর মানুষ, মানে গাঁও দেশর মানুষ। তো যাই হোক, চাচারে ঠকি ঠকি নিয়া আড়তর ঋণ বানাইয়া, চাচা আড়তরে ঠকিলাইন। ওলাউ চলের, যাই হোক, আল্লায় ভালা রাখউক, সুস্থ রাখউক, দোয়া করি। আর আমরা প্রবাসী ভাই বন্ধু অকল, আপনারার লাগি কিন্তু আমরা টুকুয়ার থাকি ছোটখাটো ভিডিওগুলা দেই, কারণ আপনারার ই এলাকার মানুষ বেশি আমরার ই চ্যানেলো। এর লাগি আমরা সবসময় চিন্তা করি আপনারারে যে টুকুর বাজারর পুরানা ব্যবসায়ী মানুষ যারা আছইন, তারারে একটু তুলিয়া দেই। চাচারে প্রায় তুলিয়া দেই, মজা করি অনেক, ফুর্তি ফার্তি করি, ভালা লাগে। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আর আমরা সিলেটর magazine YouTube channel লগে থাকউক্কা, হাসি খুশি সহ সব ধরনর খবর উপভোগ করউক্কা। না কিতা রে বউ? হ্যাঁ? তে কইলাও তারারে কুনতা, তারা তো হুনরা, বিদেশে যারা আছইন, তুমার ভাই, ভাতিজা, বন্ধু বান্ধব যারা আছইন, হালা হালি যারা আছইন, কও। কও। না, না, কও, তুমার হালা থাকলে, হালারে কও বুলে, বেটা, হালা আমি আছি, হালা না নি? তে ভাই ভাতিজা আছইন নি? বন্ধু বান্ধব, বন্ধু বান্ধব আছইন নি? তুমার বন্ধু বান্ধব বিদেশ না নি কেউ? বন্ধু বান্ধব বিদেশ কেউ না নি? ও সারা জীবন ও কাটাইলা নি, না মাঝে এগু বন্ধু বান্ধব বিদেশ নাই? তারা মরি গেছইন নি? বয়স কত অইবো? 90 নি? আর চাচির বয়স কত? বুড়া অইয়া বিয়া করছিলা নি? তে? হেশর বেটি। 3 নম্বর। হাছাউ 3 নম্বর। তিনখান অইছে নি বিয়া? তে তো ঠিক আছে, তে তো হাছাউ বিয়া। আচ্ছা, ভাই বোন কয়জন? আমরা ভাই বোন কয়জন? মানে আপনার ছেলে মেয়ে কয়জন? তিনজনের মাত্র, তিন চাচির মাঝে দুইজন নি? চাচি তিনজন আছইন নি? দুগুরু বান্দি আছিল না নি? একজনর ঘরো নি বাচ্চা, আর দুইজন? এইটা, এরা বান্দি আছিল, এরা কুন্তা দিছে না। এরা কুন্তা দিছে না। তোমার আমার বান্দি আছিল। আচ্ছা, যাই হোক, এই দুইজন আছইন নি? মানে চাচি তিনজন আছইন নি? আছইন কুনজন? ফুরুজন নি? ও, ফুরুজনর ঘরো দুইজন। তে তো বেটা ফুল অ্যাক্টিং মারিয়া বইতাছে, কয় বছর আগে মারছো? হ্যাঁ, প্লান্টিক শটে গোল। দাঁড়া, চাচা খুব শরম পাইরা। ইয়া মালিক। যে খুশি বেটা, ইতা কইলে, ই এলাকার মাঝে নাম করা বেটা। বাবা রে, তুমি বিয়া কামলা রে বাবা। আর তুমারে দিয়া বাবা আমরা সুন্দর লাগে। মালিক, চেহারা রে বাবা, কলার লাখান সুন্দর। আর আরো কোনো মাত চলে, রিগাল কলা। ও দেখো, মাত পুরা চলে। কাস্টমার পাবে, শোভা, চাচা। কাস্টমার পরে বা, আগে আমরা শুটিং অইতো। ডিম দাও, ডিম দাও। যাই হোক, আমরা অনেক মজা করছি আমরা চাচারে লইয়া। আপনারা মনো কিচ্ছু নিবা না, কিছু হাছা আর কিছু মিছা। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর আমরার এই সমস্ত মানুষর লাগি দোয়া করবা, আল্লায় যেন বেশি বেশি হায়াত দান করইন। ধন্যবাদ আপনারা হকলরে। নেইন জানু মাঝে মাঝে বা যাইতে আইতে সুনামগঞ্জ ছাতক যাইতে আইতে আমার চাচার গেছ থাকি ডিম উম নেইন জানু। আসাদ ফার্মেসি মেডিকেল স্টোরর লগেও, দৌকা রোডর লগেও একবারে। ওই লাগি এই দোকান চাচা। কইছে নি বা? নিতানি আইয়া? ভাই বাদি যায়। আর বেটারে ঠগিয়া কলার আড়তর ঋণ বানাইলিছইন বেশি। কলা, হ্যাঁ? কলা লইয়া যায় নাকি ঠগি ঠগি? ধন্যবাদ আপনারা সকলরে, আল্লাহ হাফেজ। সিলেটের।